안녕하세요. 스며드는 책 읽는 소리 봄향 김미경입니다. 봄향의 에세이 장작불보다 더 따뜻한. 요즘 불멍 카페라는 공간이 있어서 사람들이 불을 바라보며 시간을 보내기도 합니다. 자의반 타의반으로 달릴 수밖에 없는 팍팍한 일상에서 스스로를 위로하는 하나의 방법이겠지요. 우리 부모님 세대만 해도 생활에 필수적인 것이 아궁이의 불이었지요. 밥을 지으며 방구들을 데우고 그 시간에 애환 가득한 우리 어머님들의 힐링 시간이 되지 않았을까 하는 생각이 듭니다. 지금 머물고 있는 공간 아래층에 있는 벽난로는 약간의 낭만을 곁들이며 난방 효과도 줄 수 있고 무엇보다 통증 완화의 효과도 볼 수 있는 장작불을 피울 수 있는 휴식 공간입니다. 만성 통증으로 언제나 통증을 달고 사는 미덥지 못한 아내를 위해 겨울이 아닐 때도 컨디션 살피며 장작불을 준비하는 남편. 장작을 피우기 위해 나무를 준비하고 쌓인 재도 정리하고 연기가 나지 않게 살피는 일이 생각보다는 쉽지 않은 일이에요. 해줄 수 있는 것은 필사적으로 열심인 나의 동반자에게 부실한 체력을 가진 아내는 참 미안하고 고마운 마음입니다. 며칠 동안 교구 작업을 하고 나서 어깨 통증이 심해졌다고 했더니 벽난로에 장작불을 지펴놓고 말없이 기다리는 남편. 장작불 앞에 앉아 꾸벅꾸벅 졸기도 하고 이야기 나누다 소일거리 찾아 사부작대기도 합니다. 활활 날개짓하며 말을 걸어오는 장작불이 타고 있는 벽난로 앞에 앉아 있으면 마법처럼 따스한 기운이 스며들어 통증이 순간 사라져 버립니다. 마음껏 게으름을 피우게 되는 시간이기도 하지요. 어린 시절 아궁이에 불을 지펴 밥 짓고 계시는 엄마 옆에 쪼그리고 붙어 앉아 제잘거리던 모습이 스쳐갑니다. 불보다도 따스했던 엄마의 온기가 지금은 아내를 위해 불을 지피는 남편의 온기로 곁에 머물러 줍니다. 삶이 어찌 마냥 좋거나 마냥 나쁠 수 있겠습니까? 따스한 마음 하나 곁에 둘 수 있다면 잘 살아가고 있구나 하는 마음으로 서로를 위로하며 살아가는 것 아닐까요? 수고했다. 서로를 다독이며 힘을 내보자고 작은 외침을 널리 전하고 싶은 마음입니다.